누에의 방 밥정님 봄가을 네 번째 주말에는 옷을 벗기로 해요. 푸른 바람에게 정한 깨알 쏟아진 고소한 약속 털끝 하나 살필 겨를 없는 팍팍한 시간 먹고 나면 한 잠, 자고 나면 또 한 먹. 내리 넉잠을 자기로 약속해요. 고집스런 식성 한 가지로 지킨 청정한 입가심. 자야 하는 밤과 허실 같은 잠이 뒤척인 흔적. 누군가에는 고행. 누군가에는 수행 4만 번 오르내린 허튼 고갯짓에서 도공의 후에 닿게 항아리 부드러운 걸 알아버렸다. 알아차린다는 건 허물을 벗고 떠나야 한다는 것. 품 안에서 지켜온 길을 품 밖으로 떠나갈 길 잠을 깨운 당신의 궤적을 따라 방을 지으려 해요. 어두운 것도 환한 것도 아닌 허실없이 키워온 달을 풀어 칠 방을 지으려 해요. 무심한 강물에 달빛 묶어 구비에 걸고 흐르는 물 따라 실을 풀어 당신의 길을 찾으려 해요. 누누한 세월 감추고 지켜온 홀로 살이 헛질하듯 참아온 굽고 식힌 흙에 마지막 온기 희지도 않은 붓질 칠하고 칠해 달빛 잔에 방을 내누나 누구와 함께 할 비단자리입니까?